హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? బాగున్నారని అనుకుంటున్నాను. వెల్కమ్ టు అవర్ ఛానల్ vasudhaslifestyle అండి. సో ఇది వచ్చేసి లాస్ట్ వ్లాగ్ కంటిన్యూషనే అనమాట. సో మీరు పైన నుంచి జస్ట్ ఒక ఓవర్ వ్యూ మాత్రం చూసారు కదా, బర్నీ ఫాల్స్ ఎలా ఉంది అని చెప్పేసి. ఇది బర్నీ ఫాల్స్ అండి. నేను మీకు పేరు మెన్షన్ చేశానో లేదో నాకు గుర్తులేదు. సో ఒక్కొక్క స్టెప్ కిందికి వెళ్తూ ఉంటే, ఫాల్స్ దగ్గరికి వెళ్తూ ఉంటే ఎంత అందంగా ఉందో అది ఈరోజు మీకు చూపించబోతున్నాను. సో మరైతే వ్లాగ్ చూసేద్దామా? లెట్స్ గెట్ ఇంటు ద వీడియో. సో ప్రతి స్పాట్ దగ్గర అంటే కిందికి వెళ్తూ ఉన్నప్పుడు మాకు ఎక్కడైతే అందంగా కనిపించిందో అక్కడంతా కూడా మళ్ళీ కొన్ని ఫొటోస్ వీడియోస్ అయితే తీసుకున్నాము. కొన్ని ఇన్స్టాగ్రామ్లో కూడా నేను అప్లోడ్ చేస్తూ ఉంటాను. అంటే కొంచెం ఫ్రీక్వెంట్గా అప్లోడ్ చేస్తాను, మేబీ 5 డేస్కి ఒకసారి అలా చేస్తూ ఉంటాను. ఎవరైనా ఇంట్రెస్ట్ ఉంటే ఫాలో అవ్వాలనుకుంటే ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వచ్చు. సో ఇదైతే వన్ ఆఫ్ ది బ్యూటిఫుల్ ఫాల్స్ అండి. ఇంతకుముందు కూడా నేను కొన్ని అందమైన ప్లేసెస్ చూపించాను. సో అది దానికి ఎలాగైతే బీచ్లో అంటే వాటర్ ఫాల్స్ వచ్చేసి మనకి ఓషన్లో పడుతూ ఉందో, ఇక్కడ వచ్చేసి ఈ ఫాల్స్ వైట్గా స్ప్రెడ్ అయి పడింది అనమాట. అందులో వెనకాల గ్రీనరీ బ్యాక్గ్రౌండ్ చాలా బాగుంది. అండ్ ఇది రూట్ అనమాట. సో ఇలా వెళ్ళటానికి రావడానికి ఒకటే రూట్. సో ఫాల్స్ దగ్గరికి వెళ్ళొచ్చు. మేబీ 0.3 మైల్స్ ఉంది అంతే. అంటే మనము పైన 52 ఫీట్ పైన నుంచి చూసామన్నమాట. సో కిందికి వెళ్ళడానికి 0.3 మైల్స్ ఉందన్నమాట. సో లూప్ కూడా ఉంది. మేము లూప్ అంతా వెళ్ళలేదు. సో ఇప్పుడు కొంచెం వాకింగ్ ఈ ప్రెగ్నెన్సీ టైంలో కొంచెం కష్టం కదా. సో అంటే మళ్ళీ బ్యాక్ వెళ్ళటానికి ఏమి ఇబ్బంది లేదు. మళ్ళీ బ్యాక్ వచ్చేటప్పుడు ఎలివేషన్ ఉంటుంది కాబట్టి అందులోనూ కొంత ఎలివేషన్ వరకే మనము అంటే ప్రెగ్నెంట్ ఉమెన్ అనేది చేయొచ్చు అనమాట. నాట్ సేఫ్, ఎలివేషన్ ఎక్కువ ఉంటే సేఫ్ కాదు. సో బ్యాక్ వచ్చేటప్పుడు కొంచెం కష్టంగా అనిపించింది నాకు. సో అది ఏ ట్రైమిస్టర్లో ఉన్నాము అనేది కూడా చాలా చాలా ఇంపార్టెంట్. అండ్ కొంచెం స్టెప్స్ ఎక్కుతూ దిగుతూ అలా అలవాటు ఉండేవాళ్ళు, కొంచెం ఎక్కువ ఎక్సర్సైజ్ చేసే వాళ్ళకైతే పర్వాలేదన్నమాట. సో మన బాడీకి మనం ఎలాంటి ఎక్సర్సైజ్ ఇస్తాము, ఎట్లాంటి మూమెంట్స్, మనకి ఫ్లెక్సిబిలిటీ ఎంత ఉంది అనే దాన్ని బట్టి ఉంటుంది. సో కాబట్టి చేయగలిగే వాళ్ళు, ప్రెగ్నెంట్ విమెన్ కొంచెం ఎక్సర్సైజ్ చేసేవాళ్ళు అయితే వెళ్ళొచ్చు. కానీ ఎలివేషన్స్ కూడా మీరు ఒకసారి డాక్టర్తో చెక్ చేసుకోండి, ఎంత ఎలివేషన్ వరకు మనము ఎక్కి దిగచ్చు అనేది. మాకైతే 8000 ఫీట్ కంటే ఎక్కువ ఎలివేషన్ ఉన్న ప్లేసెస్కి వెళ్ళొద్దు అని చెప్పింది అనమాట డాక్టర్. సో దాన్ని బట్టి మీరు కూడా ఒకసారి కనుక్కొని, మీరు వెళ్ళాలి అనుకుంటే కనుక్కొని వెళ్ళండి. వసు నువ్వు జాగ్రత్త, మెల్లిగా నడు, గ్రిప్ ఉండల్లా. ప్రవీణ్కి అయితే చాలా టెన్షన్ అనమాట. ఎందుకంటే రోడ్డు ఉంది, బాగానే ఉంది, గ్రిప్ కూడా ఉంది. కాకపోతే మట్టి వచ్చింది అనుకోండి కొంచెం స్కిడ్ అయ్యే ఛాన్సెస్ ఉంటాయి కదా. సో అందుకని కొంచెం టెన్షన్ అనమాట. సో నేను కూడా స్లోగానే నడుస్తూ ఉన్నాను. బట్ అయినా కూడా అనుకోకుండా జరిగే సంఘటనలకి మనము ఏం చేయలేం కదా. సో అందుకనేసి కొంచెం జాగ్రత్త అని చెప్తూనే ఉన్నాడు. సో ఫస్ట్ వీడియో పక్కన పెట్టేసి నువ్వు ముందు చూసినాడు అమ్మా అనేసి అని చెప్తూనే ఉన్నాడు అనమాట వెళ్ళే అంతసేపు. అండ్ నాతో కంపేర్ చేసుకుంటే ప్రవీణ్కి కొంచెం జాగ్రత్త ఎక్కువ అండ్ భయం కూడా ఎక్కువే అనమాట. నేనైనా కొంచెం పర్లేదు ఏం కాదు అని చెప్పి నేను కొంచెం అంటే రిస్క్ ఏం తీసుకోను. నాకు ఆ సిచ్యువేషన్ బట్టి నేను రియాక్ట్ అవుతాను అర్థం చేసుకొని. బట్ ప్రవీణ్ కొంచెం భయం ఎక్కువ అనమాట. ఎందుకు రిస్క్ తీసుకోవడం, ఎందుకు మళ్ళీ తర్వాత బాధపడడం అన్నట్టు ప్రవీణ్ ఉంటారు. ఇక్కడ చూసి చూడు ఊరువి డాడీతో బుజ్జి నేను కనిపిస్తున్నానా? ముందరికి పోతాము, చూసుకొని రా. ఇంకరా భద్రం, చల్లగా ఉంది.
సో చూసారా, అడుగున కాషన్ చెప్తూనే ఉన్నారనమాట. నేను పెట్టింది చాలా తక్కువ, ఇంకా అయితే వీడియో ఫుల్గా పెడితే చాలాసార్లు చెప్పారు. సో ఇక్కడైతే బ్యూటిఫుల్ వాటర్ ఫాల్స్ అయితే స్లోగా చూపిస్తున్నాను, చూడండి, ఎంజాయ్ చేయండి. They never showed me how to even open my arms. I've been dreaming that I'm flying. I've seen the city through the clouds, it's oh so small. Every now and then I'm falling. Say something, say something. Blood rushing to ease the pain. Say something, don't leave me hanging. Say something, don't leave again. Say something, say something. Blood rushing to ease the pain. Say something, don't leave me hanging. Say something, don't leave again. అండ్ ఇంకొక ఇంపార్టెంట్ విషయం ఏంటంటే, ఎవరైనా ఇక్కడ విజిట్ చేసేవాళ్ళు కాలిఫోర్నియన్స్ కానీ లేదు బయట నుంచి వస్తున్నారు అంటే కనుక ఒక స్వెటర్, ఒక జాకెటో ఒకటి ఏదో ఒకటి పెట్టుకోండి. ఒకవేళ మీకు చలి అనిపిస్తుంది, మీరు చలి ఎక్కువ తట్టుకోలేరు అంటే కనుక. మేము వెళ్ళింది మంచి సమ్మర్ టైంలోనే అండ్ వెదర్ కూడా బాగుంది ఆ రోజు. కాకపోతే నేను చిన్న ఓవర్ కోట్ మాత్రం వేసుకున్నాను అంతే. చలిగా ఉన్నింది కొంచెం. అయితే ఉర్వికి స్వెటర్ వేసాను అనమాట. ప్రవీణ్ అయితే ఏం వేసుకోలేదు. సో మీరు ఎంత తట్టుకుంటారు అనే దాన్ని బట్టి క్యారీ చేస్తే బెటర్ అని నా ఒపీనియన్ అనమాట. సో ఎలా ఉంది వాటర్ ఫాల్స్, మీకు నచ్చిందా? నాకు కమెంట్ సెక్షన్లో చెప్పండి. చాలా అద్భుతంగా ఉంది, డైరెక్ట్గా చూస్తే ఇంకా అందంగా ఉందన్నమాట. సో వెనకాల గ్రీనరీ చూస్తున్నారా, వాటర్ ఫాల్స్ పడుతూ ఉంటే దాని వెనకాల. అందులో ఇక్కడ ఫొటోస్ తీసుకుంటారండి, చాలా బాగా వస్తాయి ఇక్కడ ఫొటోస్ అయితే. నేను కూడా తీసుకున్నాను, షేర్ చేస్తాను ఇన్స్టాగ్రామ్లో. అండ్ అంటే నేనంటే పెద్ద ఫోటోగ్రాఫర్ ఏం కాదు, సో మేము ఎవరు కాదు కాబట్టి మేము నార్మల్గా తీసుకున్నాం. కానీ ఫోటో సెన్స్ ఉన్న వాళ్ళకైతే మంచి మంచి పిక్చర్స్ తీసుకుంటారు ఇక్కడ. చాలామంది తీసుకుంటూ ఉన్నారు మేము ఉన్నప్పుడు కూడా. అండ్ ఇన్స్టాగ్రామ్లో మీరు బర్నీ ఫాల్స్ అని కొడితే మీకు చాలా ఫొటోస్ ఐడియాస్ కూడా వస్తాయి అన్నమాట, ఎలా తీసుకోవచ్చు అని చెప్పేసి. చాలా చాలా బాగా తీసుకుంటారు, చాలా బాగుంటాయి. చూసారు ఇక్కడ కూడా ఎంతమంది ఫొటోస్ తీసుకుంటున్నారో, ఆ వ్యూ అలాంటిది. అండ్ అక్కడ షాలోగానే ఉంటుంది వాటర్ అయితే, కానీ స్విమ్ కూడా చేస్తారు. బట్ చాలా చల్లగా ఉన్నాయండి వాటర్ అయితే, చాలా చాలా చల్లగా ఉన్నాయి. అండ్ ఇక్కడ నుంచి దిగచ్చు అనమాట ఫాల్స్ దగ్గరికి. కొంచెం రాళ్ళు ఉన్నాయి బాగా, అక్కడంతా రాళ్ళే ఉన్నాయన్నమాట. సో నేనైతే కొంచెం చిన్నగా దిగాను. ప్రవీణ్కి అయితే అక్కడ కూడా టెన్షన్ అనమాట. బట్ ఇంత దూరం వచ్చిన తర్వాత దిగకపోతే ఎలాగా అని చెప్పి దిగాను. బట్ కేర్ఫుల్గా ఉన్నాను, 100% రిస్క్గా అయితే ఎక్కువ తీసుకోకూడదు కాబట్టి చాలా కేర్ఫుల్గా దిగి ఎక్కాను అనమాట. సో
అది అండి బ్యూటిఫుల్ వాటర్ ఫాల్స్, బన్నీ ఫాల్స్. అది వాళ్ళ వ్లాగ్ మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక తప్పకుండా లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ vasudhaslifestyle. Thank you so much for watching. Take care. Bye bye.